అందరికీ నమస్కారం. నేను మీ శ్రీనివాసులు రెడ్డి, మన ఇంజనీర్. ఇప్పుడు ఈ గృహ నిర్మాణం శంకుస్థాపన నుండి గృహప్రవేశం వరకు అనే టాపిక్లో 13 భాగాలు పూర్తి చేసుకున్నాం. ఈ 13 భాగాల్లో కూడా మట్టి పని దగ్గర నుంచి శంకుస్థాపన చేసిన రోజు నుంచి టోటల్గా బ్రిక్ వర్క్, ప్లాస్టింగ్, స్లాబ్లు అవన్నీ చేసి పెయింటింగ్ వేసేసుకొని, సింగిల్ బోర్డ్ పెయింటింగ్ వేసేసుకొని, ఎలక్ట్రికల్ వైరింగ్ లాగే స్విచ్లు ఫిట్ చేసే వరకు, ఆ బోర్డులు ఫిట్ చేసేసి స్విచ్లు ఫిట్ చేసే వరకు మనం డీటెయిల్గా ఈ గడిచిన 13 భాగాలలో తెచ్చుకున్నాం. ఈ 14వ భాగంలో అంటే ఈ 14th పార్ట్లో మనము ఈ ఫ్లోరింగ్ అనే విషయం గురించి, ఈ ఫ్లోరింగ్ ఎలా వేయాలి, ఫ్లోరింగ్కి ఏమేమి కావాలి అనే విషయాల గురించి క్లియర్గా తెలుసుకున్నాం. డియర్ ఫ్రెండ్స్, మీరు నా ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మీ యొక్క అభిప్రాయాలని కామెంట్ రూపంలో కామెంట్ చేయండి. బట్ ప్లీజ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. థ్యాంక్ యూ వెరీ మచ్. ఇప్పుడు మనము ఈ ఫ్లోరింగ్ అంటే ఈ 14వ భాగం, ఈ ఫ్లోరింగ్ అనే విషయానికి వచ్చేస్తే, ఈ ఫ్లోరింగ్ అనేది ఒక 2 కాన్సెప్ట్స్, ఒక అంశాల మీద ఆధారపడి ఉంటుంది. ఈ 2 ఏంటంటే, ఒకటి బడ్జెట్. ఈ బడ్జెట్ అనేది అంటే మనం ఈ ఫ్లోరింగ్ అనే విషయం చాలా ఇది తక్కువ, అంటే దాదాపుగా 15-20 రూపాయల నుంచి మొత్తం 1500-2000 రూపాయల ఎస్ఎఫ్టీ వరకు ఉంటుంది. అంటే మన యొక్క బడ్జెట్ని బట్టేసి మనం ఏ ఫ్లోరింగ్ వేసేయాలి, మన యొక్క టేస్ట్ని తగ్గట్టుగా మనం ఏ ఫ్లోరింగ్ వేసుకోవాలి, ఏ రూమ్లో ఎటువంటి ఫ్లోరింగ్ వేసుకోవాలి, ఎక్కడ ఏది టైల్స్ వేసుకోవాలా, మార్బుల్ వేసుకోవాలా, గ్రానైట్ వేసుకోవాలా, లేదంటే వుడెన్ ఫ్లోరింగ్ వేసుకోవాలా, ఇలా నానా రకాలుగా. ఈ మార్బుల్లో మళ్ళీ రకాలు, మకరానా అనేసి, ఇటాలియన్ మార్బుల్ వచ్చేసి, టోటల్ ఎన్నెన్నో రకాలుగా కలర్స్, షేడ్స్, ప్యాటర్న్స్, ఇలా డిఫరెంట్ ఉంటుంది. ప్లస్ ఇంట్లోకి రాగానే ఫస్ట్ మనం ఎవరైనా సరే, గెస్ట్లు కానివ్వండి, మనం కానీ, మన ఇంట్లో ఫస్ట్ అడుగు పెట్టేది ఫ్లోరింగ్. డోర్ ఓపెన్ చేయగానే ఫస్ట్ అపియరెన్స్ వచ్చేసి ఈ ఫ్లోరింగ్. కాబట్టి ఈ ఫ్లోరింగ్ యొక్క అది అనేది చాలా ఇంపార్టెంట్ అన్నట్టు. ఇంటి యొక్క అపియరెన్స్ కానివ్వండి, దాని యొక్క ఒక లుక్, అంటే అపియరెన్స్ మీన్స్ దానికి ఒక విధానంగా ఉంటుంది. కాబట్టి ఈ ఫ్లోరింగ్ విషయంలో మనం చూసుకోవాలి. కానీ ఇది ముఖ్యంగా దేని మీద ఆధారపడుతుంది? బడ్జెట్ మీద ఉంటుంది. మన యొక్క ఎకనామికల్ అంటే మన యొక్క ఆర్థిక విధానం మీద, మన యొక్క ఆర్థిక స్తోమత మీద ఆధారపడి ఉంటుంది. కాబట్టి ఇది డిసైడ్ చేసుకున్నట్టు మన బడ్జెట్ ఎంత ఉంటుంది. ఈ బడ్జెట్ బట్టేసి మనం టైల్స్ వేసుకోవాలా, మార్బుల్ వేసుకోవాలా, గ్రానైట్ వేసుకోవాలని మనం డిసైడ్ చేసుకోవచ్చు. ప్లస్ ఇంకో విధానం ఏంటంటే, ఈ మనం యూజ్ చేసే విధానాన్ని బట్టి కూడా, అంటే ఇది కమర్షియల్ ఏందనుకోండి, కొన్ని లిమిటెడ్ ఫ్లోరింగ్ వేసుకోవాలి, రెసిడెన్షియల్ వేసుకోండి మనం ఇష్టం వచ్చినట్లు అట్లా. ఇది అంటే మనం ఉపయోగించే విధానం అదే. కానీ ఇప్పుడు మనం బయట ఉన్నాయనుకోండి, బాల్కనీస్ కానివ్వండి, ప్లస్ కారిడార్స్, టోటల్ బయట బిల్డింగ్ అవుట్ సైడ్ ఉందనుకోండి, దాంట్లో మంచి కాస్ట్లీ వేసిన వల్ల ఉపయోగం లేదు. దాంట్లో ఏం వేసుకోవాలనేది మనం చూసుకొని వేసుకోవాలన్నట్టు. ఎందుకంటే అది స్లిప్ కాకుండా ఉండాలి కదా, వర్షాలు నిలబడ్డా స్లిప్ కాకుండా ఉండాలి. ఈ విధానాలన్నీ చెక్ చేసుకొని మనం దాన్ని డిసైడ్ చేసుకోవాలి. రెండవది ఏంటంటే సైజ్ అండ్ ప్యాటర్న్. ఇప్పుడు మన సైజు ఏ సైజ్ తీసుకోవాలి? ఇప్పుడు మనం 1/1 నుంచి మొదలు పెడితే 2/2, 3/3, ప్లస్ 2/6, 2/5 ఇలా డిఫరెంట్ సైజెస్ ఉంటాయి. ఈ మార్బుల్ కానివ్వండి, గ్రానైట్ కానీ, మనం ఏది పెద్ద ప్యానల్స్ కూడా దొరుకుతూ ఉంటాయి. ఇది సైజును బట్టేసి రేట్ ఉంటా ఉంటుంది. తక్కువ సైజు ఉంది అనుకోండి, తక్కువ రేట్ ఉంటుంది. ఎక్కువ సైజ్ వేస్తుంది అనుకోండి, ఎక్కువ రేట్ ఉంటుంది. కాబట్టి ఈ సైజ్ అనేది కూడా, ప్లస్ మనం వేసే ప్యాటర్న్ బట్టి కూడా మన కాస్ట్ పెరుగుతూ ఉంటుంది. మనం వేసే ప్యాటర్న్ కూడా స్టైల్గా ఉండాలి. ప్లస్ మిక్సింగ్ ఉందనుకోండి, కటింగ్ చేయడం వల్ల వేస్టేజ్ ఎక్కువ చేసి మన యొక్క కాస్ట్ పెరుగుతూ ఉంటుంది. అంటే బడ్జెట్ పరంగా ఆలోచించాలి. ప్లస్ మనం వేసుకునే సైజు ప్యాటర్న్ ప్రకారంగా కూడా మనం ఈ ఫ్లోరింగ్ని ఆలోచించాలి. అయితే ఇప్పుడు ఏదైనా ఒకటి మన బడ్జెట్ ప్రకారం ఏదో టైల్స్ ఫ్లోరింగ్ డిసైడ్ చేసుకున్నాం, లేదంటే గ్రానైట్ ఫ్లోర్ డిసైడ్, ఓకే, అదొక సిస్టమ్. ప్లస్ మన ప్యాటర్న్ ఎలా ఉందో మనం డిసైడ్ చేసుకున్నాం. ప్లస్ ఇప్పుడు ఇవన్నీ డిసైడ్ అయిపోయిన తర్వాత, మన యొక్క ఆలోచన అభిరుచుల తగ్గట్టుగా డిసైడ్ అయిపోయిన తర్వాత, మనం అసలు ఫ్లోరింగ్ ఎలా వేసుకోవాలి అనే విషయం గురించి ఇప్పుడు తెలుసుకుందాం. ఫస్ట్ మనం ఫ్లోరింగ్ వేసుకోవాలంటే ఏంటంటే, ఎక్కడి నుంచి అయితే ఫస్ట్ ఒక రూమ్లో స్టార్ట్ చేసాం, ఒక రూమ్ తీసుకున్నాం. ఇప్పుడు అందుకోసం మనం ఏంటంటే, ఇప్పుడు ఈ లేటెస్ట్ ఫ్యాషన్ ఏంటంటే, ఎవరు కూడా ఈ త్రిషోల్డ్ అంటే గడపలు పెట్టట్లేదు. ఈ గడపలు పెడితే ఏంటంటే, ఏ రూమ్ కావాలి ఇండివిజువల్గా వేసేసుకోవచ్చు అన్నట్టు. ఈ గడపలు పెట్టకపోతే ఏంటంటే, దాన్ని త్రూ తీసుకుంటూ రావాలన్నట్టు. అదే ప్యాటర్న్ మళ్ళీ కంటిన్యూగా. ఇప్పుడు ఆ బెడ్రూమ్ ఉంది, బెడ్రూమ్ నుంచి హాల్లోకి, ఈ బెడ్రూమ్ నుంచి ఈ హాల్లోకి, ఏరే రూమ్లో కిచెన్లో నుంచి మళ్ళీ హాల్లోకి, అలా ఏదైనా కానీ దాన్ని కంటిన్యూషన్ తీసుకొని రావాలి. మధ్య బ్రేక్ చేస్తే ఆ అపీరెన్స్ కొంచెం దెబ్బతింటది. అదే కనుక గడపలు ఉంటే ఏ రూమ్ కా రూమ్ చేసుకోవచ్చు. ప్లస్ మనం ఫ్లోరింగ్ స్టార్ట్ చేసేటప్పుడు ఏదైనా ఒక ఎండ్ నుంచి స్టార్ట్ చేసామనుకోండి, ఒక ఎండ్కి ముక్కు వస్తుంది. కరెక్ట్గా మెజర్మెంట్ ప్రకారం ఉంటే ఏ ప్రాబ్లం లేదు.
మన టైల్ సైజుకి మన యొక్క రూమ్ సైజుకి మ్యాచ్ అయ్యింది అనుకోండి, కరెక్ట్గా ఫిక్స్ అయ్యింది అనుకోండి, ఏది ఉండదు. ఒకవేళ మన టైల్ సైజుకి కనుక ఈ రూమ్ సైజులో డిఫరెన్స్ వచ్చేసి ఉంటే ముక్క ఒక వన్ సైడ్ వస్తుంది. కాబట్టి అలా వేయకుండా సెంటర్ నుంచి ఫిక్స్ చేసుకుంటూ పోయేసి ఈక్వల్ పీసులు టోటల్గా 4 సైడ్స్ వేసుకున్నాం అనుకోండి, ఆ రూమ్ యొక్క అపీరెన్స్ బాగుంటుంది. అది ఇప్పుడు మనం ఇంకోటి ఏంటంటే, ఇది కూడా వేస్టేజ్ కూడా తగ్గించుకోవాలనుకుంటే, ఒకవేళ మనం కడపలు పెట్టుకోలేదు అనుకోండి, కడపలు పెట్టుకుని ఈ కడపల దగ్గర ఆడ ఏదైనా గ్రానైట్ పీస్ లాగా చేసేసి దీన్ని బైఫర్కేషన్ చేస్తే దాని విజిబిలిటీ వస్తుంది, దీని విజిబిలిటీ. ఇదన్నీ ఏంటంటే ఎక్స్పెన్సెస్ తగ్గించుకోవడం కోసం, వేస్టేజ్ తగ్గించుకోవడం కోసం ఈ ప్లాన్ అన్నట్టు. అంటే ఈ త్రిషోల్డ్ ఏరియాలో ఓన్లీ సేమ్ లెవెల్ సేమ్ ఉంటుంది, ఒక గ్రానైట్ పీస్ అంటే డిఫరెంట్ టైప్ కలర్ ఒక పీస్ వేసేసుకొని దీన్ని సపరేట్ చేసుకోవచ్చు. అలా చేసుకోవడం వల్ల కూడా మనకి దాని ఇండివిజువల్ వస్తుంది. లేదా మనకు అంతా ఈక్వల్ ఉండాలని మాత్రం అక్కడి నుంచి మొదలు పెట్టుకొని వచ్చేసి దాన్ని అదే లైన్ మనం చేసుకుంటూ వచ్చేసి ఇటువైపు ఏం పీసులు పెడతాం అటువైపు ఇట్లా మన కంటిన్యూషన్ని మనం ఫామ్ చేసుకోవచ్చు అన్నట్టు ఈ ఫ్లోరింగ్ చేసే విధానం. ఇప్పుడు ఈ ఫ్లోరింగ్లో కూడా ఏంటంటే, మనం ఒకవేళ టైల్స్ వేసామనుకోండి, ఈ టైల్స్ మొత్తం కూడా టోటల్ వేసిన తర్వాత ఈ జాయింట్స్ని మాత్రం మనం పిగ్మెంట్స్తో ఫిలప్ చేసుకోవాలి. లేదంటే మినిమం వైట్ సిమెంట్స్తోనైనా ఫిలప్ చేసేసుకొని టోటల్గా జాయింట్ ఫిక్స్ చేసుకొని కొంచెం నీట్గా ఉంచుకొని అప్ అండ్ డౌన్స్ లేకుండా ఈ టైల్స్ చేసేటప్పుడు ఏంటంటే, టైల్స్ని కూడా ఏంటంటే కొంచెం వాటర్లో మెర్జ్ చేసేసి పెట్టేసుకుంటే అది కొంచెం ఈ మోటార్లో ఉన్నదాన్ని కూడా ఏం లేకుండా, యాక్చువల్లీ ఏంటంటే విటిఫై టైల్స్లో ఆ ప్రాబ్లం ఉండదు, అయినా కానీ ఒకసారి కొంచెం వాటర్ తట్టుకొని పెట్టేసుకుంటే సరిపోతుంది అన్నట్టు. ప్లస్ ఈ ఫిక్స్ చేసేటప్పుడు ఇంకోటి తీసుకోవాల్సింది ఏంటంటే, మోటార్ లెవెల్ చేసేటప్పుడు ఇది ప్రాబ్లమాటిక్ చేస్తూ ఉంటారు అన్నట్టు. ఈ మోటార్ చేసిన తర్వాత ఏంటంటే సిమెంట్ స్లరీ వచ్చేసేసి ఒకటే ఇది ఏంటంటే ఈ వెనకబెట్టే సిమెంట్ వచ్చేసి టైల్స్ వెనకబెట్టేది ఇది ఈక్వల్ ఉండాలి. ఈ ఒక ముద్దలుగా పెట్టడం వల్ల మిగతా వేటల్లో ఖాళీ ప్లేస్ ఉండేసేసి ఎప్పుడైనా సరే ఈ ఖాళీ ప్లేస్ దగ్గర కనుక ఏదైనా వెయిట్ పెట్టినప్పుడు క్రాక్స్ వచ్చే అవకాశాలు ఉన్నాయి. కాబట్టి ఏంటంటే మనం అనేది పూసేది ఏంటంటే టోటల్ ఈక్వల్గా ఒకే లెవెల్గా పూస్తే దాని మీద కూర్చోటం అంటే బేస్ అనేది ఈక్వల్గా ఉండడం వల్ల బేస్ కరెక్ట్గా కూర్చుంటుంది అన్నట్టు. అంటే మనం టైల్స్ వేసినప్పుడు బ్యాక్ సైడ్ సిమెంట్ అనేది ఈక్వల్గా మనం రాసుకోవాలి. అది కనుక మనం ఏదో ముద్దలుగా చేసేసి అతకడం ఈజీ అవుతుంది, కానీ గ్యాప్ వస్తూ ఉంటుంది. ఆ గ్యాప్లో ఏంటంటే ఎప్పుడైనా ప్రెషర్ కనుక పడినట్టయితే, వెయిట్ పడినట్టయితే అది బ్రేక్ వచ్చే అవకాశం ఉంటుంది. అందుకని మొత్తం టోటల్గా చేసుకోవాలి. ఇది టోటల్గా టైల్స్ వేసేసుకొని తర్వాత బాత్రూమ్స్లో పోవాలి. బాత్రూమ్లో కనుక ఫ్లోరింగ్ వేసుకోవాలంటే ఏంటంటే ఫస్ట్ వాల్ టైల్స్ వేసుకోవాలి. టాటింగ్ ఈ వాల్ టైల్ అనేది ఏంటంటే ఫస్ట్ ప్రిఫరెన్స్ ఏంటంటే ఫుల్ టైల్ వేసుకోవడం వల్ల చాలా అడ్వాంటేజెస్ బాత్రూమ్లో. అంటే టోటల్గా మన హెడ్ టాప్ వరకు ఎక్కడైతే ఉందో అక్కడ వరకు, లేదంటే అట్లీస్ట్ డోర్ టాప్ వరకు కన్ఫామ్గా వేసుకోవాలి. అంటే 7 feet వేసుకోవాలి. వేసుకొని దాని కింద నుంచి వచ్చినప్పుడు ఈ వాల్ టైల్ వేసుకునేటప్పుడు ఏంటంటే ఈ షవర్ పాయింట్స్ కానివ్వండి, ట్యాప్ పాయింట్స్ కానివ్వండి, మనకి ఏదైతే ఎలక్ట్రికల్ ఉంటాయి గీజర్ పాయింట్స్ ఎలక్ట్రికల్ కేబుల్, వాటి దగ్గర మాత్రం పర్ఫెక్ట్గా కట్ చేసుకోవాలి. అది ఏదో ఇష్టం నీట్గా కట్ చేసుకొని ప్రొవిజన్స్ కరెక్ట్గా ఉంచుకొని ఈ వాల్ టైల్ పూర్తి అయిన తర్వాత ఈ ఫ్లోరింగ్ మొదలు పెట్టాలి. ఈ ఫ్లోరింగ్ మొదలు పెట్టేటప్పుడు ఈ ఫ్లోరింగ్లో చూసుకోవాల్సిందంటే ఎక్కడైతే మనకైతే అవుట్లెట్స్ పోతా ఉంటాయో గ్రేటింగ్ పెట్టాలనుకున్నా ఆ హోల్స్ కూడా మనం నీట్గా కట్ చేసుకొని ఫ్లోరింగ్ కంప్లీట్ చేసుకోవాలి. వీటిలో ఏంటంటే ఈ బాత్రూంలో కనుక ఫ్లోరింగ్ చేసేటప్పుడు ఏంటంటే కింద ఎలా వాటర్ ప్రూఫింగ్ చేస్తాము, ఈ జాయింట్స్లో కూడా మనం లాటిగ్రీట్ అనేది టోటల్ పెట్టేసేసి టోటల్గా ఆ జాయింట్స్ మొత్తం ఫిల్అప్ చేయాలి. ఎందుకంటే ఎప్పుడైనా కానీ మన వాటర్ని అబ్జర్వ్ చేసుకోకుండా వదిలేస్తుంది. వైట్ సిమెంట్ పెట్టినా కానీ ఏం ప్రాబ్లం రాదు. వైట్ సిమెంట్ పెట్టేసి మంచి నీట్గా పెట్టేసి ఒక రోజు మంచి వాటర్ కొంచెం తడిపినట్టయితే అది మొత్తం జాయింట్స్ అన్ని ఫిల్అప్ అయిపోతాయి. మళ్ళీ ఎప్పుడైనా పోయిన తర్వాత కూడా మనం 1-2 years తర్వాత మళ్ళీ కూడా వైట్ సిమెంట్ పెట్టించేసుకోవచ్చు, పెద్ద ప్రాబ్లమ్స్ ఉండవు. ఇది మనం ఫ్లోరింగ్ చేసుకోవాలి, అంటే వాల్ వేసుకుంటాం బాత్రూంలో కూడా. నెక్స్ట్ వచ్చేసి ఈ ఫ్లోరింగ్ మొత్తం కంప్లీట్ అయిపోయిన తర్వాత మనం స్కట్టింగ్ పెట్టేసుకోవాలి. ఈ స్కట్టింగ్ కూడా ఏంటంటే మామూలుగా అందరు కామన్ 4 inches పెట్టుకోండి. ఈ స్కట్టింగ్ వల్ల అడ్వాంటేజెస్ ఏంటి అంటే ఈ ఫ్లోరింగ్ ఏంటంటే ఫ్లోరింగ్ వేసిన తర్వాత ఏంటంటే ఈ వాల్లో కొంచెం ఎడ్జెస్ కొంచెం అప్ అండ్ డౌన్స్ పడతాయి. దీంతో స్కట్టింగ్ కవర్ అయిపోతుంది అండి, అదొకటి అడ్వాంటేజ్. రెండవది ఏంటంటే మనం వాటర్తో తుడుస్తూ ఉంటాం కదా, డైరెక్ట్గా ఏంటంటే వాటర్కి ఈ వాల్కి ఏంటంటే కొంచెం అబ్జర్వ్ చేసుకునే గుణం ఉంటుంది. కాబట్టి ఈ స్కట్టింగ్ లెవెల్ అంతకంటే వాటర్ అయితే ఎక్కువ 4 inches కింద వాటర్ పోదు కదా, అంత ఉండవు కదా. కాబట్టి ఏంటంటే ఈ స్కట్టింగ్ పెట్టడం వల్ల ఏంటంటే ఈ వాటర్ అబ్జర్వేషన్ వాళ్ళకి ఏముండదు. మనం ఎన్నిసార్లు తుడుచుకున్నా కానీ ఆ లెవెల్ వరకు తుడిచేస్తాం. వాళ్ళకి డ్యాంప్నెస్ అంటే మన తడి మాత్రం దానికి పోదు అన్నట్టు. ఇది స్కట్టింగ్ కూడా టోటల్గా వేసుకోవాలి. ఈ స్కట్టింగ్ వేసేటప్పుడు కూడా ఏంటంటే మనం ఈ ఫ్లోరింగ్ కనుక లైన్ ఏదైందో దాన్ని మనం త్రూ చేసుకోవాలి, ఎందుకు అపీరెన్స్. అదే కానీ ఇది ఒక లైన్ ఒక దగ్గర దీని దగ్గర ఒకటి ఉంటుందంటే దాన్ని చూడడానికి అపీరెన్స్ బాగోదు అన్నట్టు. దీన్ని కూడా మెయింటైన్ చేసుకోవాలి.
టోటల్గా ఈ ఫ్లోరింగ్ని ఒక లెవెల్కి, అంటే ఏదైనా ఇప్పుడు వచ్చే ఫ్లోరింగ్లో మనం ఇంతకుముందు మనం ఓల్డెన్ డేస్లో సిమెంట్ ఫ్లోరింగ్ ఈ బండలు వేసేటప్పుడు ఏంటంటే వన్ సైడ్ డౌన్ పెట్టుకునేటోళ్ళం, నీళ్ళు పెట్టి కడుక్కుంటే వెళ్ళిపోయేది. ఇప్పుడు వచ్చే ఫ్లోరింగ్ టైల్స్ కానివ్వండి, మార్బుల్ కానివ్వండి, గ్రానైట్ కానివ్వండి తోడడం కాబట్టి వాటర్ పోస్ ఉండదు కాబట్టి వన్ సైడ్ బోర్డర్ అంటే 0 లెవెల్ మెయింటైన్ చేసుకుంటారు అన్నమాట. ఇప్పుడు 0 లెవెల్ మెయింటైన్ చేసుకొని నీట్గా చేసుకొని క్లోజ్ చేసుకోవడం. ఇది మనం ఈ ఫ్లోరింగ్ వేసే విధానం. డియర్ ఫ్రెండ్స్, మీరు నా ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీ యొక్క అమూల్యమైన అభిప్రాయాన్ని కామెంట్ రూపంలో కామెంట్ చేయండి. బట్ ప్లీజ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. థ్యాంక్ యూ వెరీ మచ్.